자태양 자태양이 꽃을 피웠습니다. 선인장과에 포함되는 이 자태양은 꽃이 피지 않은 상태에서도 봉우리가 빨개서 그 모양 자체로도 예쁜데 이렇게 또 화사한 꽃을 피웠네요. 정말 스스로 태양 같은 그런 모양을 하고 있어서 자태양인가봐요. 아 정말 환상입니다. 선인장의 꽃은 음 참 신기하게 그 본 모양은 가시로 이렇게 사람들에게 접근금지를 시키는데 꽃을 피웠을 때는 와 고슴도치가 꽃을 피운 듯한 음 그런 느낌 정말 화려하고 화사하죠. 그 언밸런스 와 그 자연의 조화가 정말 멋지네요. 흑백의 조화가 세련미가 있고 멋지듯이 이 선인장 자태양도 음 정말 꽃이 아름답습니다. 고맙습니다. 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 고맙습니다.